ރައްޔިތުންނަށް ދެމުން އަންނަ އެހީތަކެއް ނުދެވޭނެ ގޮތަކަށް މާލިއްޔަތު ޤާނޫނު ތަސްދީޤު ނުކުރައްވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެއްޖެ. އެމަނިކުފާނު މިހެން ވިދާޅުވީ، މި ބިލް މަޖިލީހުން ދެވަނަ ފަހަރަށް ފާސްކުރެއްވުމުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ނުކުރައްވާ އޮތް އޮތުމާ ގުޅޭގޮތުން ވަރަށް ބޮޑަށް ފާޑުކިޔަމުންދާ ދުވަސްވަރެއްގަ. ނޫސްވެރިޔަކު ދެންނެވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ވިދާޅުވީ، އެމަނިކުފާނަކީ ރައްޔިތުންނަށް ޚިދުމަތްކޮށް، އެފަރާތްތަކަށް ރަނގަޅު ގޮތްތައް ހޯދާދިނުމަށް މާތް ﷲ ގަންދީ ހުވާކުރައްވާގެން ހުންނެވި ބޭފުޅެއްކަމަށާ، ރައްޔިތުންނަށް ދެމުން އަންނަ އެހީތައް ނުދެވޭނެ ފަދަ ގޮތަކަށް ކަމެއް ނުކުރެއްވޭނެ ކަމަށް. އަދި މާލިއްޔަތު ޤާނޫނު ތަސްދީޤު ނުކުރެއްވި އޮތް ހަމައެކަނި ސަބަބަކީ އެއީ ކަމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އަޅުގަނޑުގެ އޮތީ ހަމަ އެންމެ ސަބަބެއް. އެއީ ސަބްސިޑީ ދިނުމަށް ދަތިވެދާނެތީވެ. އެހެމަ ސަބްސިޑީ ދިނުމާ ގުޅޭ ގޮތުން އިނގޭތޯ، އަޅުގަނޑުމެންނަށް ގޮތްތަކެއް ހަމަ ނުޖެއްސެނީސް، މާލިއްޔަތު ގާނޫނު ތަސްދީޤު ކުރުމަކީ އަޅުގަނޑުގެ ނަޒަރުގަ ޒިންމާދާރު ކަމެއް ނޫން. 100,000 މީހުން އެބަ އުޅޭ ވަރަށް ބިކަ ހާލުގަ. ދެން އަޅުގަނޑުމެންގެ ސޯޝަލް ޕްރޮޓެކްޝަން ޕްރޮގްރާމް ނުވަތަ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ޕްރޮގްރާމް ދޫކޮށްލާފަ، ދެން އަޅުގަނޑަކަށް ނުވިސްނޭ އަޅުގަނޑުމެން ވެރިކަމުގަ ތިބެގެން ދެން ކުރަން އޮތީ ކޮންކަމެއްކަމެއް. އަޅުގަނޑު އެ ނިކަމެތިންނާ އަޅާލުން އަޅުގަނޑު ހުއްޓައެއް ނުލާނަން. އަޅުގަނޑަށް މިކަން ކުރެވެން އޮތްހާ ދުވަހަކު އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެމަގަށް އެކަން ކުރާނަން. ރައީސް ވިދާޅުވީ، ސަބްސިޑީގެ ކަންކަން ފުރިހަމަ ކުރުމަށް މާލިއްޔަތު ޤާނޫނު ތަސްދީޤު ކުރުމަށް ބޭނުންވާ ދެ ގާނޫނު ކަމަށްވާ އިޖްތިމާޢީ ރައްކާތެރިކަމާ ޕެންޝަނާ ސަބްސިޑީ ގާނޫނު ހެދުމަށް މަޝްވަރާ ކުރުމަށްޓަކާ ޑީއާރްޕީއަށް އެމަނިކުފާނު ސިޓީއެއް ފޮނުއްވާފަ ވާނެ ކަމަށް. މިދަންނަވާ ކަން ފުރިހަމަ ކޮށްދިނުމަށް އެދި އަޅުގަނޑު ވާނެ ޑީއާރްޕީއަށް ސިޓީއެއް ލިޔެފަ. މާލިއްޔަތު ގާނޫނަށް ތަސްދީޤު ކުރުމަށް ޓަކާ ބޭނުންވާ ދެ ގާނޫނެއް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭތީވެ، އެ ކަމާ ގުޅޭގޮތުން އަޅުގަނޑު މަޝްވަރާ ކޮށްލަން ބޭނުމޭ. އެމަނިކުފާނު ވިދާޅުވީ، ގާނޫނު އަސާސީގަ ވަނީ ތަސްދީޤު ކުރަން ޖެހޭނެ ކަމަށް ކަމަށާ، ކިހާ ދުވަހެއްގެ ތެރޭގަކަން ހާމަކޮށްފަ ނުވާ ކަމަށް. އޭރުގަ އެއްބަޔަކު ހުށައެޅީ ދެވަނަ ފަހަރަށް ރައްޔިތުންގެ މަޖިލީހުން ބިލަކަށް ވޯޓް ދީފި ނަމަ، އެއީ އަޣުލަބިއްޔަތުގެ ވޯޓް ދީފި ނަމަ، އެ ބިލެއް އޮޓޮމެޓިކުން ތަސްދީޤު ވީއޭ. އަނެއްބަޔަކު ހުށައެޅީ ނޫން، އެއަށް ފަހު އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެ ރިއާޔަތް ކޮށް ތަސްދީޤު ކުރަން ޖެހޭނެ. ފުރަތަމަ ލިޔެވިގެން އައީ ދެވަނަ ފަހަރަށް ބިލެއް ފޮނުވައިގެން 30 ނޯ ވޯޓް ލިބުނީމާ އެއީ ތަސްދީޤު ވީއޭ. އެހެންނަމަވެސް އެ ބަސްތައް ގާނޫނު އަސާސީއަށް ނުގެނެސް، ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރަން ޖެހޭނެ. މިގޮތަށް މި ގާނޫނު އަސާސީގެ ބަސްތައް ގެނެވުނީ. އެހެން ނަމަވެސް، ވީހާ އަވަހަކަށް އެ ގާނޫނު ތަސްދީޤު ކުރުމަށް ބޭނުންފުޅުވާ ކަމަށާ، ބަންޑާރަ ނާއިބުވެސް ލަފާ ދެއްވާފަ ވަނީ އެގޮތަށް އެކަން ކުރެއްވުމަށް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި.